分這恁樣小工房个啦。啊，這个akun，啊，朋友呀，啊，這个akun呀，啊，ini Facebook-nya ya，恁樣小工房吼。啊，這个akun ya, ini akunnya ya. 啊，小工房ya. Ini akunnya ya, kawan ya, 小工房ya. 啊，ya，小工房ya. Kan yayasan tu nyin kan ti, yayasan tin tu nyin kan. Ya, orang yayasan ya. Lab biar Cece, ya, lab biar Cece-nya jadi pameng buat belas kasihan Aceh Taiwan Hakka transfer. Ah, ya. Ah, live-nya wah, biar Cece ya, jadi pameng wah, buat belas kasihan Cece Taiwan jalan transfer. Banyi mai komentar mo. 小工房 banyi tan samo lah. Untuk posisi banyi tan samo lah. Ah, banyi tan samo ah. Yang sang ni, Bogor Indonesia, Tebas Minas Grasi Brazil ah. Ah? 98, 99 ya pertemanan ya. Ya. Banyi tan samo 小工房。啊，banyi tan samo吼。你名生做，來，來，先來，分佢嘴啦，分佢啥嘴無，先來分啦。啊，來，啊，分佢啥嘴無，你咪啥个个來哈。啊，來，分你小工房啦。名生你做yayasan个，yayasan tu人用komentar。啊，名生你做yayasan tu人呢？呀，你用komentar呢？啊，呀，啊，你用komentar呢呀？啊，99隻dua teman yang bersama, Kak Santo Agung juga朋友kan? Ya, 啊，你名生yayasan tu做人呢啦？啊，tim yayasan个人呢， bidang organis, 啊，PTK Indonesia, bidang organis, kawan你老到恁樣，你這班kawan，你老到恁樣，看到人呢公司佢買毋會少你啦，那小工房个，買毋會少你的啦。啊，買你當啥嘛，你就有rencana講擺个Tampalak。啊，啦，有，你rencana講擺个Tampalak。Jadi posisi你當啥愛bangun yayasan了無？我這條香港阿姐台灣去無吼？啊，朋友講，kalau要bangun這yayasan个人啊，kalau bisa membangunkan yayasan ini ya, tidak ya, ah, ya, tidak ya, tidak menjatuhkan sesama manusia ya. Kah? Alah, bidang organis nih. Bidang organis PTK Indonesia ya. Kalau bisa membangunkan yayasan ya, ya, jangan kayak si 小工房 ini ya, menjatuhkan sesama manusia. Kawan ya, lihat ai kalau an hosit, an losit, 救人救人，bantu人ya. Ah, bantu人 tetapi dia, ya, tetapi ya, ada tetapinya. Ada tetapinya ya. Ah, ada tetapinya. 像你做這seragam你毋會少你啦。你komentar个拜拜啊。小工房，你komentar Tampalak你毋會少你，你做樣seragam樣呢？你毋會少你咩？啊？你komentar个咩啊？大家講，怕分个朋友个看啊，分个朋友个後，啲个顛倒个人啊，就正強个人啊，會講人拜拜啊。會講人拜拜咧，啊呀，啊，分个顛倒人曉看啊咧，啊，分个顛倒人曉看咧，曉看咧，小工房咧，komentar个Tampalak makai咧，啊，這个呀，啊，ini komentarnya ya, kawan. Ya lah, 小工房，lab biar Aceh-nya jadi pameng啊。有咩意思？Lab saya意思，𠊎个lab apa Aceh jadi pameng咩？Buat belas kasihan Aceh Taiwan dan Hakka transfer. 啊，buat你小工房呀。你做咩yayasan tu个人？你yayasan tu去等个人，你講恁樣會jangan-jangan你無？會jangan-jangan你無啊？會jangan-jangan你當啥無小工房？吧，Sergei, Sergei, Sergei, Sergei. 啊？Ya, Sergei ya. Lab biar Cece-nya jadi pameng ya. Biar Cece-nya jadi pameng ya. Ah, pameng ya. Jadi tameng itu biasa lah, jadi pameng. Buat belas kasihan Cece Taiwan Hakka transfer. Maksudnya apa gitu ya? Buat你小鳳凰ya. Buat你小鳳凰maksudnya apa? Maksudnya apa? 你印度yayasan去到个人，你也用講話？你yayasan去到个人，你也用講話？Ya，小鳳凰ya. Ya, kan? Apalagi你 𠊎同你講啦，Tampalak，人死在恁遠啦，你boy。你个啊，你个老妹咧，意思啊，喊你好手好腳咧，毋好再拿你阿姐來騙人，騙人个鐳啊，分明啊，你隻阿姐个意思啊。意思你Tampalak咧，毋好拿你阿姐來騙人个鐳啊，騙你在香港、台灣阿姐分你鐳啊。該樣係，你隻阿姐个你意思恁樣啊？你無講，你無騙人个鐳啊，Tampalak，你無做事，你無騙人鐳，你食麼个？啊，你biasa拿你阿姐來騙人个鐳啊？你隻阿姐講个意思啊，你知啊？該就毋係這，毋係該你毋係騙人吓。分人家當講哦，佢對點了，佢愛搣人个阿公了，又去分人，一隻人得罪你了，全部个人个面分你揚出去啊！你係愛尋是非啊，Tampalak。這一隻人搣你啊，這全部个人个面分你揚出去啊！佢今下个阿公呢，來出手啊，毋好出來啦，驚啊，Tampalak。驚係咪？啊，你隻阿姐阿公呢，驚阿公呢，都出手啊，緊敢擺了啊，驚啊！啊，佢差，頭先佢立佢講每日來發佢話，但係頭先𠊎看佢阿公呢，佢出手啊，佢毋敢啊，佢驚到啊！啊，你發佢，Tampalak，你看你會分人尋你，你落暗間落等啊，同你講。對啊，你立這騙人个鐳分人家過面了兩句咧，你就走去說人，你恁敢？這你本來就騙人个鐳个事啊，你做善事，做大雞掰善事个你啊，你Tampalak做人个大雞掰善事啊，你騙出了有哪？今下無騙了，無人相信你了啊，騙毋來了啊。你知啊，你隻阿姐啊，講个話毋會生啦，你拿你姐來騙人个鐳，biasa佢姐行啊，過去那立佢姐，上該本日佢用佢姐，佢報佢姐分摩托撞死，佢姐分摩托撞死，就人家賠佢鐳，你知啊，其實報佢姐分摩托撞死啊，佢人家會賠佢鐳，你知啊。你Tampalak啊，你姐啊，你分摩托撞死啊，你還敢樣講啊？應該你看到佢有摩托來吼，你姐呢拉翻來，拉翻來啊嘛。Masa你講等佢撞死佢，佢講嘛，喊等佢摩托撞死佢，你聽下。你壞心肝啊，Tampalak。 Seorang yayasan, ya. Apalagi kamu seorang yayasan loh, orang seorang yayasan loh, ya. Orang seorang yayasan loh. Ya, kamu seorang yayasan loh. Ya, 你个山東阿公个比拜仁照片就呀。你yayasan都去到，你也用講話个話。 你看，該幾多人个相揚出去，你看。 Organisasi sampu ho. Seorang tim yayasan. Tetapi hatimu ya seperti apa gitu loh. Ya. Tetapi hatimu seperti apa? Buat你小鳳凰呀。Ya，你有做這个tim yayasan个sampu个，masa你做人恁樣講。 嗱，你看嗱，係咪啊？佢將人个阿公那影相 啊。去做啊。 啊。 不然去做啊，做你做樣tim sampu人會笑你咩？啊，tapi你个hati kayak apa gitu ya. Buat你 佢hati kayak apa呐？佢毋會壞个，佢講个話係真个，正確咧，Tampalak。佢意思啊，喊你好手好腳，毋好再騙該香港、台灣阿姐鐳啊！你知啊，你毋係做善事个意思啊，你莫講恁多啦。今下這人家个相，今下揚出去啊。 啊，你有做恁樣tim sampu咧。Tapi咧，bagi个posisi咧，小鳳凰咧，你毋驚咯？老闆你毋驚啊，你係ganggu你。Ya, saya Tampalak tidak pernah ganggu kamu siapa, dan saya nggak kenal kamu siapa, ya. Saya tidak pernah ganggu kamu siapa, dan saya tidak kenal kamu siapa ya, 小鳳凰呀，𠊎也毋識你，買啥你鬼吼。Ya, 𠊎也毋識ganggu你，毋識kacau你，ya，𠊎也毋識kacau你，毋識ganggu你啊。Kenapa你會用komentar itu啦？做麼你會用komentar啊，大姐啊？你看這komentar aja ya. Ah, ya. Ini makanya posting sini. 佢講𠊎話，無香港台灣阿姐佢話，你麼个意思啦？ 有麼个意思？你本來係，你本來係駁香港台灣阿姐機个。啊，你駁香港台灣阿姐有食有機，該本來毋會salah，佢komentar毋會salah，Tampalak。你看佢盡多人个相，佢那粒粒收收去，你看今下分人家落YouTube落去啦，像這樣了，像這樣形了，無干涉个人分佢搣落YouTube啦，該識愛錢嘛。也毋好放過佢，這人忒過分啊！你毋會搣佢一輪啦，佢次次上啊，這人啊。 Live biar cecenya menjadi tameng, tameng ah, biar cecenya jadi tameng buat belas kasihan阿姐香港台灣。啊，用阿姐啊，阿姐咧jadi tameng啊。啊，小鳳，小鳳話，香港啊，在台灣啊，為啥？難過來，還都親熱哩哈。 香港阿姐、台灣阿姐、香港阿姐，啊，每隻啊，第一隻都係𠊎，苗下龍，第二隻都阿花姐，第三隻都蘇珊姐，啊，第四隻還有盡多个，𠊎毋識佢个，該名念念抽都念毋抽啊。該識大人發分你啊，你無隻隻毋知啊，啊，每隻啊，每隻呐，該這隻啊，這隻老妹个意思係講，香港阿姐第一𠊎話，你隻隻毋知，毋記得𠊎分你鐳哈，Tampalak，今日𠊎分你哈。第二隻都係阿花姐話，啊，第三隻都蘇珊姐話，第四隻還有好多哦，毋知麼儕多，𠊎喊𠊎毋識个名哦。今日台灣都幾隻哈？你無隻隻毋知麼儕啦，電子歌，你念分佢聽啊嘛，毋係你問佢哪儕嘛，該你知知𠊎多少分過你鐳啊？啊，𠊎有三个分過你鐳哈，Tampalak，你隻隻毋知十一啊？啊，全部都分過你鐳啊，你毋知小禮啊，無愛有隻隻啦，買啥大人分佢咧，你聽下。啊，隻真識狗屎咧，細小啊。 𠊎來朋友，𠊎打來哦。Buat你个朋友家咧。Tolong cari啊。啊，你著你真衫褲著到恁媠啊，知無啊？你著無著你班弟妹衫褲啊？Kalau posisi你班弟妹咧，organisasi dia tidak menjatuhkan sesama manusia, tidak menjelekin sesama manusia. Kalau 呀，這安慰啊，安慰人个心嘛，這隻隻講好話啊。叫你班人恁好啊，你班人恁好啊，這个隻啊，老妹話佢，話講佢恁樣啊，你知啊？𠊎同你講呢，佢隻隻講你班人好啊，事實佢驚佢恁樣立出去啊，佢驚你班人來尋佢啊。係𠊎做你班人啊咧，一隻人得罪你咧，你毋應該拿人个相啊立出去啊。你知啊，佢拿人个相啊立出去啊，你看你幾過分啊啦！係𠊎做你隻人去尋佢啊啦，你隻人啊，你去尋个Tampalak啊！佢當乜，你當乜會落YouTube呀？你該時落YouTube落去話，你知啊？係因為Tampalak乜你落YouTube啊？你識愛去尋佢啊？𠊎同你講。 你小鳳話咧，做到你先，你這個站咧，你當他的一個講啊，小麗，毋係小麗班，你班，你點？ 啊，佢脫忒你著了，你恁強勢，啊，你落去做了，你做佢會了，啊，佢毋會做，分你做了，Tampalak。啊，你看有人係話你強無？強過佢無？啊，佢喊佢衫褲啦，佢這條衫脫了佢話，意思毋配合佢啊，你知啊？啊，配合你啊，你去做了，Tampalak看佢會請你無？毋會笑你个。 大人啊，你班店大人呢，無講是非，無講壞人。 這毋係是非，這毋係講壞人，佢講个有个啊。佢意思講到啊，Tampalak，你做人毋好恁懶啊，毋好騙香港、台灣阿姐鐳啊。佢意思啊，鼓勵你去出去做事尋鐳啊。對啊，意思喊人無騙人个鐳啊，Tampalak，你分明啊，你隻老妹了，佢意思講哦，Tampalak，你好手好腳啊，毋好拿你這來騙人个鐳啊，分明哦，Tampalak。啊，你都講毋知會過忒去哦，講佢毋配合著你件衫了啊，佢毋配合，毋同你配合啊。啊，你立人家komentar，你毋會salah咧。佢講麼个呢？佢意思講哦，你拿你這來屬於老人騙人个鐳啊，你看，該毋會salah，你乜biasa立你這哈。啊，你這乜biasa門背五十個人討東西食啊，你無照顧你這，該毋會salah，佢講你。佢會講你毋會salah，tapi佢咧，你這朋友講𠊎意思啊了，𠊎意思啊，Tampalak了，你隻阿老妹跟comment過，tapi你贏佢就毋會salah，tapi你贏別隻時間salah。也係𠊎做佢咧，別隻个都分佢贏到咧，去尋个Tampalak，無分佢講啊。該樣人咧，你愛教訓佢啊，你隻人你無教訓佢咧，毋得啦，佢痴痴相啊，你愛Tampalak啊。佢老佢恁會樣，現在你聽，佢老人家講你有啥驚佢樣啊？像你恁樣，你都啥恁有pangkat个人咧，你出去尋佢哇？你報警來佢啊，𠊎佮你有啥講？啊，你無搣啊，佢一輪半輪，佢毋驚你噶。佢盡惡啊，該佢緊整啊，佢都緊惡了啊，你知無？你毋會搣佢一輪啊，佢緊搣都緊惡啊，緊搣緊穩重啊，緊毋驚人啊，你知啊？佢salah佢毋知，tapi咧，佢頭先𠊎聽佢講緊。頭先𠊎聽佢講咧，佢愛喊你隻老妹愛佮佢道歉嘛。係講你無佮佢道歉，或者你無出來立講你做salah个咧，佢意思你隻老妹咧，係講你無出來道歉，或者你無出來立講你做salah个，佢講佢愛撥你撥落去啊，一路咁樣撥你撥落去，佢講啊。頭先𠊎聽佢樣講啊，但係𠊎頭先𠊎看到佢akun入邊个咧，佢出手了啊，可能佢驚到你啊。你這細老妹，佢驚到你啊！可能佢試著佢做salah都啊，佢出手咯，無路出來咯。你都啥可以去佢akun睇下，佢頭先撥佢撥佢akun撥撥手誒。但係頭先𠊎落去看咧，佢出來去咯。佢驚到啊，佢做salah，可能有人家提醒佢啊吧，佢salah。像佢啊，比喻咧，你報警咧，佢嚇到咧，𠊎無騙你，佢嚇到咧，佢一夜尿水啊。𠊎佮你講啦，你報警來个啊，毋好分佢過咧，人盡過分，盡過分啊！𠊎覺得佢啊，過分，仰般講好，朋友啊，過分。意思嘛有，忒過分啊，仰般講哈？意思佢毋對咧，佢做毋對哈，tapi佢還愛賴你恁樣啊，你這下笨蛋，你隻老妹敢毋會salah？佢意思啊，你好手好腳，毋好騙你都去台灣香港啊，這類恁樣係。意思你了，無鐳了，你都拿一隻來贏，贏一隻別人分鐳，恁樣係个意思。係啊，你講明佢敢毋會salah。Tapi咧，佢今下咧，佢講你啊咧，小李到你這班人啊，做好心个人啊，你這，佢咧毋知係麼个東西，𠊎都毋分明啦吼，朋友啊，可能都係幫人个啦，𠊎知道咧。啊你香港人講到一隻機構哦，樣啊，你了。意思幫人就對啦，幫人啊，tolong人个樣形啊了。Tapi佢立佢，你隻老妹敢毋會salah，佢立佢毋會salah，佢因為佢講明佢立毋會。但係咧，佢立盡多人啊，你知啊，佢立盡多人啊，你看下，隻隻囡仔立出去，恁樣係毋對嘛，佢做salah，你知啊。 無看罪人啊。 你看下先。你看下，你看下先哈。 這班印度人呢，無講是非，無看罪人。 這阿妹係是非呐，這阿妹係是非呐，這講佢講係真實个話誒。意思佢講真實个話，阿妹係是非呐。你Tampalak，你講膣屄啊，該係是非咩？這老妹佢講真實个話誒。佢阿妹講是非啦，𠊎毋覺得佢講是非啊。你無講嘴尾啦，講是非，你懶尸啊！你聽下佢講哈。 衰啊！ 你先係衰啊！嗱，嗱，啊，你看到啊，佢影，佢照照人个相影相出來，該恁樣毋對嗎？啊。 Kamu bilang apa? Ah, 𠊎姐jadi tameng kan? 博了台灣啊，香港阿姐細個，啊，台灣阿姐，香港阿姐細個kan? 啊啦，啊，你無搣你班店面人啊，店面人走你啊。你明白？ 嗱，佢影相出來以後嗱。 Organisasi ini seharusnya orangnya oke gitu loh. Oke ya. Orangnya baik, kenapa ini 小紅花 ya? Ini akunnya ya, 小紅花 ya, komen bawah ya, jelek-jelek gitu ya. Ini mukanya. Ah, aja kah? 佢komentar你jelek apa，Tampalak，你無裝威呐。佢無講komentar你無jelek你，佢意思講你騙啊香港阿姐，你个笨蛋係啊。你8年你還未隻隻人家說你騙出啊？底部騙出啊，還未盡多人用說你啊，佢樣本會講jelek你啊，嘿。佢係無講壞你哇，你隻老妹係無講壞你啊，佢講你，你毋會做頭路，你biasa佮你這騙人了，你敢會生啊？啊？毋會生啊，會恁樣講你誒。哈？𠊎意思咧，佢擸你隻老妹个相咧，因為你隻老妹敢comment佢。但係咧，佢咧將該兜麼个，該兜盡多个人个相咧，佢都拿擸出來，啊，你佢毋對啊，你知？你看下先。你看下先哈。 𠊎都毋識你小鳳凰，𠊎毋識打到你，𠊎毋識佮你跑過呀，毋識佮你食過。你个鬼𠊎都毋知。佢哪般樣講？𠊎講過你無？𠊎當巴拉咧啊，識講過你無啊？𠊎識講過你無啦？你komentar ya。啊，ini komentar kamu ya. Biar cecenya jadi tameng buat beras kasian Aceh Hakai. Lantat ni magisi benyitan sama. Benyitan sama, isi ni orang baik. Ya. Benyitan sama, isi小鳳凰ni恁好啊, kawan. Benyitan sama小鳳凰。Benyitan sa恁好無咧？啊，你單儕人恁好無？意思咧，你別講你單儕無啊？啊？你別講你單儕無啊？用你个yayasan來做tameng啊？啊？小鳳凰欸。喂，你單儕無咧，用你个老人家想來做tameng啊，意思你恁好个人啊，問問到你家人了啊，係無？啊，我了了香港啊，在台灣待過了啊，啊，係無啊，樣啦，係無啊，係無？啊，還有講你去你个屋辦到你來開yayasan了無？樣啦，樣啦啊，啊。 你看佢養人个相養出出來，你看。 Tiga raksa啦，啊，樣啦啦，啊，喂，你單儕無啊，小鳳凰？啊？喂，你單儕無用啊？啊？像你班人毋會啦，是你單儕啦吼。啊，你都毋會啊，毋會是會毋會。啊，你都毋會啦，毋會，毋會，毋會。啊，是你過了kawan啊，个嘴啦。啊，kawan你注意啊，都戴目鏡啊，啊，看毋出來啦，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 啦。Komentar个拜拜啊，看毋出來kawan。哎，你自己去買啥？哎，你自己啊。啊，好啦，好啦，啊。 Tampalak，你最好毋好擸啦，Tampalak，你毋會分人家komentar，你毋好擸。或者你笑人家komentar毋好擸，你block忒佢就好了，毋使恁樣笑你人啊。你將你兜你班人个相，你全部拿影出來，今下落YouTube block忒啊。係𠊎做你班人尋你啊，Tampalak。你乜講愛發佢啊，當乜佢啊，你會出醜啦，你驚啊？驚到了哈？乜就係，佢頭先講愛發人呢，𠊎聽佢講愛發人呢。但係今下今下出出了，出臭臭啊！係𠊎做你班人啊啦，買衫乜你呀，你無拿𠊎相影出去啊，影出去今下放落YouTube block忒了。係𠊎做你班人去尋你啊，Tampalak，毋好分你過啊，像你樣人先來尋啊佢啊。你聽。 啊，努力中相啊，好啦。像你个seragam你都弄出來个呢，就你有yayasan肚人呀，你好去yayasan人做个seragam个人，tapi你Facebook肚亂在講話咧，亂在komentar你咧，像𠊎弄口，弄開口恁樣講你咧，你个yayasan个衫你都弄出來个啊，毋好搣你，毋好搣，有你个yayasan肚人啊。呀，你咧，毋好搣走你个yayasan肚人啊，你做番好人呀，講話罷了，先來講啊。呀，𠊎Tampalak咧，𠊎請問你為隻香港阿姐，台灣阿姐咧，belas kasihan terlantar咧，你本事打出來無？啊？你本事打出來無啊？Buat你啊，冷靜靜呢。無，𠊎每日Facebook都post你啊。你打出來啊？ 嗱，佢頭先講你幾位，你有啥有聽到啊，朋友？佢講係講你無講出啊，為隻，無香港阿姐、台灣阿姐分佢鐳个哈？叫係你隻啊，細路妹無講出來个意思啊，你啊。佢每日Facebook都會post佢，佢講啊。啊，但係頭先𠊎落去个Facebook下，佢出出來啊，或者佢講乜無做咯。佢講佢愛發佢，每日發佢啊，但係頭先𠊎落去啊，Tampalak阿公看了，tapi你隻啊老妹个阿公下佢出手了啊，無去啊，berarti佢驚到你啊，細老妹，佢驚到你啊，佢做salah了啊。佢出手手咯，無咯，佢別步喺度，無若阿公了，無若想哦，佢哪出忒了，berarti佢想到佢做salah。你知啊，佢想到佢做salah，佢驚了啊，佢出忒去啊。你隻細老妹，你啊，你啊，喊你點到个人啊，你啊，因為跟你過敏佢，tapi該點到个人个相咧，佢全部那揚出去，佢那變落，分人家變落YouTube啊。你啊，你喊該班人來尋佢啊。𠊎跟你講啊，你人咧，愛那教訓佢啊，𠊎跟你講。一隻人得罪佢咧，佢每隻人个相，佢那那出去，你看下來先啊。 啊，kalau無咧，simpan人家相先。𠊎每日Facebook都post你。 啊。 𠊎每日post你啊。 啊，有聽到啊，細老妹，佢講啊，佢係講你無佮佢道歉意思啊了。佢每日Facebook都愛post你，佢講啊。Tapi頭先𠊎落去佢阿公个度下，你相無忒去哦。你相無忒去哦，佢驚到你啊！佢出忒了，你阿公佢出忒去哦，𠊎無看到有啊。 Kalau你無去出來講白咧，𠊎再尋你啊！𠊎每日Facebook都post你啊。 啊，有聽到啊，細老妹，佢話係你無去出來講白咧，佢每日啊咧都Facebook都愛post你，佢講啊。Tapi佢那个Facebook喺度下，佢無啊，佢post你下，佢那出手啊，berarti佢驚到你啊，細老妹，佢驚到你啊。你愛帶polisi去捉佢了，帶polisi尋佢，因為佢搣落盡多人个相啊，那出去啊。佢毋對啊，𠊎笑佢毋對啊。 你這條83年，你到攏出來人啊，毋少你也山肚人啊。那，你無少你到你也山肚人啊。無少你，無少你，你該點到人啊，點到人啊啦。 那，你還要養人个相啦啊。 Organisasi PTK Indonesia啦，你無少你哦，你無少你，你班點到人啊啦。Kalau你班點到人呢，無講白人呢，啊，無講白人呢，毋像你呢，毋像你呢，毋像你樣啦，小公方，啊，你啊咧，狗羊頭價狗肉啊，渣渣做好誒。像你樣人呢，狗羊頭賣狗肉个人啊，渣渣做好心个，啊，渣渣做好心个，你賣啥？你講𠊎啊，你賣啥先啊？啊，buat个你班店你看到，啊，buat你班店你看到咧，啊，你店賣麼个店？啊，班土豆人咧。哎，bidang organisasi PTK Indonesia ya, Pontianak Indonesia ya. Ya, ya. Ini ya, satu orang ya, bernama akunnya Xiao Hong Huang ya. Itu tolong dipecat ya. Biar tim kamu nggak jadi malu. Kenapa? Dia senggol saya duluan. Dia menjatuhkan saya, menjatuhkan saya, senggol saya duluan. Ini bukan orang baik. Nyata-nyatanya ini bukan orang baik. Kenapa? Ini fakta. Ya, ini buktinya ya. Dia senggol saya duluan. Saya tidak pernah ganggu dia, saya nggak kenal dia siapapun, ya. Ini komentarnya nih. Live biar cecenya jadi tameng buat belas kasihan Aceh Taiwan Hakka transfer. Maksudnya apa gitu ya? Kita pengen tahunya, ya. Ya, Kaiselin juga pemalas ya. Ini kenapa saya malas? Nggak malas, nggak pernah loh. Saya nggak pernah minta sama kalian. Ya. 喂，你毋得minta，佮佢，你無佮佢minta，你有佮𠊎minta無呐？啊，你有佮人minta無啊？你8年你無做事，你乜識佮人minta咯？佢有權講你啊，Tampalak。因為你都係佮大眾人討論啊，你隻老妹咧，佢有權komentar你啦，把你亂時佮人討啊，騙人个鐳啊，佢有權講你啊，Tampalak。毋係𠊎兜儕人先係有權講你啊。了，佢都有權講你啊，你聽等，Tampalak哦，你係有，你講除非你無騙人个鐳，佢comment你恁樣都毋對。該你8年來，你係仰騙人鐳，係仰騙人鐳，當然人家講你一句毋得，毋做得，𠊎問你啊。啊，你這8年來啊，你妹仔幾歲？你妹，你細妹幾歲？𠊎，你細妹4、7隻月，你都騙人鐳騙到今晡日啊！你分人家comment你，你幾位為啥啦咩？啊，意思佢，你無騙了佢鐳，佢毋可以仰講咩你。啊，佢無騙了，你無騙了佢鐳，佢毋可以話你，毋可以講你。哎，你8年來你都係淨係騙人鐳來食个啊，有佢這隻老妹講咩你毋會salah咧。啊，你既然你騙毋到了啊，做喺度作惡了啊。哈？係𠊎做你隻老妹啊，你點到咩盡多人个，該相見啊，你出去啊。既然你知哦，你隻阿公个細老妹咧，佢朋友咧，盡多在度做个朋友呀，佢相分佢搣落去YouTube咯，落YouTube，你這係YouTube啊，你這朋友家，你個係YouTube啊。Tapi Tampalak發佢个阿公个，發个細老妹个阿公个，分佢出來咯，佢驚到啊。可能佢驚啊，出臭臭咯無咯。Tapi𠊎還有留低，𠊎有留低，𠊎有頭先，𠊎有立出來，𠊎分你看咧，朋友家咧，𠊎有留低。所以咧，你有啥無放過佢啊？跟你講啦，你隻Tampalak咧，佢膽生毛了啊，佢買啥都惹，佢心甘願人緊下，佢想惹都無人聽佢啊，佢痴痴上啊，這人啊。你有啥無放過佢啊？𠊎跟你有啥講啊？毋係講愛弄火你到啥了？你這人咧，你愛搣佢一輪清單。 Sama kalian, Xiao Feng Fang ya. Ah, ya. Betul nggak? HK Taiwan yang mana yang transfer? Hah? Yang transfer? Ah, buat kamu ya ini ya. Pas Xiao Feng Fang ya, kamu ini jadi orang ya, jangan munafik, jangan pura-pura ya, pura-pura orang baik. 嗱，你看到呢度啦。 Suci. 𠊎有佮你錄去啊。 Ikut tim, tapi hatinya kayak hantu. 你看到啊？你當𠊎錄去做啊？ 你莫喳喳咧，你莫喳喳咧。 啊，你看到無啦？你看到啊？𠊎下裡阿公錄到啊。 你班个tim个路線無對小鳳凰呀？啊，這裡班个tim咩啊？這裡班个tim个這路過啊？或者小鳳凰呢？啊，人哋會這裡班group个人呢，你家己擺陣做朋友个啦。佮Santo Agung做朋友个人呢。啊，Santo Agung你做朋友个，Santo Agung。你擺陣你同西班做朋友个。毋知你會這路線過个人無？這裡班tim个yayasan个路線啊。Tim Pontianak Indonesia kunjungi pe Bapak Sudirman Endra, seorang pengusaha sukses bidang ekonomi kreatif dan UMKM. Ya, nah. 你會這裡班tim个人路線過無是？啊，那UMKM个，UMKM个主席咧。啊，啊，你會這裡班个東西無？个路線過無是吼？是吧？啊，有識个人無？來看下來先。有識班長無呀？Saya lihat ada kenal nggak ya？ 你看下啊，你看到啊啦，全部个相佢都揚出去个啦。啊。 毋識全部毋識个人啊，來全部毋識个人。 啊。 好啊，來，毋識搞過去， 過毋過分啊？ 那小鳳凰欸。 你看到啊，全部人个相佢都揚出去啊。 Nah, ini orangnya ya. Nah, ini Xiao Feng Fang asam ni seragam tolong dibuka lah. Yang penting baik. Jadi di班个tim个路線。 你到時看清楚了的啊。 這裡班个tim啊。 該來先看清楚啊。 這路過啊。或者小鳳凰呢？啊，人哋會這裡班group个人呢，你家己擺陣做朋友个啦。佮Santo Agung做朋友个人呢。啊，Santo Agung你做朋友个，Santo Agung。你擺陣佢同西班做朋友个。毋知你會這路線過个人無？這裡班tim个yayasan个路線啊。Tim Pontianak Indonesia kunjungi pe Bapak Sudirman Endra, seorang pengusaha. 你看清楚先啦，朋友家啦。 UMKM。啊，你會這裡班tim个人路線過無是？啊，那UMKM个，UMKM个主席咧。啊，是啊。啊，你會這裡班个東西無？个路線過無是吼？ 啊，你看下啊。你看到啊，將人个相啊，放出來，你看啊。啊。你班人毋會尋个，你恁啊？ 毋識全部毋識个人啊。 你係落YouTube啊，嘿，落YouTube啊，落YouTube啊。 嗰啲一部分人睇埋呢啲啦，那小鳳凰欸。Ini orangnya nih. Ya, ini orangnya ya. Ya. Jadi, 小鳳凰 asam nih, seragam tolong dibuka lah, jangan menjatuhkan sesama manusia ya, atau menghancurin sesama manusia atau menjelekin ya. Buat 你小鳳凰哦，𠊎毋識你，你个鬼，𠊎 Tampalak 毋識你，你个鬼。Buat apa 你做開 seorang tim tu 你 atau yayasan tu 你？ 用這人忒過分啊！𠊎同你講啦，這人了，𠊎同你有啥講了？佢个膽生無了啊！你知哦，佢个膽生無了啊！佢笑佢搣人搣到盡過癮啊！你知哦，佢毋驚人，毋驚鬼，毋驚神啊！這佢人鬼神佢都毋驚啊！所以這朋友家，𠊎同你有啥講啊？像頭先了，該兜該班人个相了，會分佢擸出去啊了，已經落YouTube落忒咯。你直接落YouTube落忒了，你知哦。驚𠊎毋係講送貨，你都啥？你隻人了，你無教訓佢一輪衝衝了，佢毋知死啊！這朋友家，𠊎同你講啊，像你都稍微分佢搣落YouTube，無辜無辜嘛，聽識無辜哦，朋友家。哈？意思拖累啊，拖到佢，像比如今下你隻人，家己有生世間，別隻人个相都分佢無辜樣帶落YouTube度啊。假使無辜啊，你就像這班人了，愛捉佢出來啊，愛尋佢出來啊。你問佢究竟今下係麼儕搣到你啊？到尾𠊎相你會哪擸出去啊？今下放落YouTube啊？你喊佢賠償咩吼？係佢無本事賠下，啊，搣佢落案件。啊，仰个人呢，你愛教訓佢，這朋友家，你聽𠊎講，你隻人呢，你無搣下佢衝衝甜甜呢，佢毋知死噶。佢一輪過輪呢，佢成日恁樣擸人个相啊！𠊎看佢biasa擸人个相，恁過分啊！啊，你隻人搣到你呢，你隻隻人个相，你都哪擸無啊？你知啊？𠊎這𠊎都同你講，對啊，你隻人呢，你愛哪教訓佢衝衝啊，朋友家，𠊎毋係同你講啊，分佢一輪底下輪佢無亂來啊。這個月了，讓爸爸讓佢講，阿花姐分爸爸鐳間，啊，所以个爸爸去尋佢啦，啊，佢就同爸爸道歉嘛。頭先佢該隻啊，細路太，細路妹間，佢講，佢都恁樣講啊，聽佢樣講間。佢講你天光日日毋會擸下，叫𠊎都擸日日來撥你，佢講，佢恁樣講。叫你，如果你天光日咧，你先日毋會摎𠊎道歉个間，啊，𠊎都日日撥你相，佢講。係講你同𠊎道歉个，啊，𠊎都毋會撥你，佢講間。如果毋係，𠊎日日都撥你相，佢講間。佢恁樣講，但係𠊎頭先落去Tampalak，佢阿公入邊咧睇到咧，佢一張相都出到手了啊，無了啊，無相了啊。所以佢驚到啊，可能佢有人家話佢，佢做啥啦？你知佢驚到啊，該相出手了無了，佢撥該隻老妹相咧。你隻老妹啊，人家分你看佢阿公，事實佢阿公都分人家落YouTube落手了。你等下來先，𠊎看啊，你都尋到無？所以呢，𠊎同你講呢，所以這13點呢，你都煞毋好來驚佢啊，佢恁大膽啊！你隻人呢，恁大膽啊，你都佢盡敢搣人个相啊！像你兜人呢，無去搣下佢一輪了，衝衝了朋友家，這佢毋知死啊！啊，這你隻老妹相啊，啊，這你隻老妹啊！佢頭先呢，佢阿公啊，這Tampalak阿公呢，放佢相放袂到个啊！放放手佢阿公个度啊，但係咧，今下咧，佢出去了啊！你隻老妹，若朋友个相了，也分人家放，分Tampalak擸擸擸落YouTube落去啦。你喊若朋友去尋个Tampalak，𠊎同你講啊，毋係講嚇你啊，毋係講毋中意啊，因為你搣落去咧，佢將若朋友个相全部拿擸出去啊！恁樣毋對啊，佢做人毋對啊，該Tampalak啊，𠊎同你講。事實朋友，𠊎講恁多，𠊎今日啊，這𠊎愛睡目哦，拜拜。